계곡. 그렇다. 산년이는 와일 계곡을 가기 위해 도봉산을 갔다. 난 산년이다. 발음 조심. 뭐야, 신발 색깔이야? 어디 거야? 콜롬비아. 아, 콜롬비아. 맞아, 요번 세일하더라. 도봉 탐방 지원센터를 가기 위해 버스를 타고 도봉산 입구에서 하차. 버스에서 내리니 많은 샵들, 식당, 북적이는 사람들이 산년이를 반겨줬으니 정말 사람이 많이 없길 바랬는데. 싫어도 어쩔 수 너무 없다. 사람 너무 바글바글하네. 주말에 오는 건 아닌 것 같아. 그니까 위에 올라가다가 막 기다리는 거 아니야? 또 매달려가지고. 너무 싫은데? 주말에 이곳을 온 이상 너의 운명은 이미 정해진 것. 와이 계곡은 주말에도 일방 통행이 안 되는데 사람이 많아서. 와이 계곡은 주말에는 일방 통행으로 신선대 방향으로 올라가는 것밖에 안 된다. 단 평일은 쌍방 통행 가능. 도봉 탐방 지원센터로 가까워져 갈수록 수많은 등산용품들이 산년이를 기다리고 있었으니 이거 살려고 그랬거든. 지갑 거덜나겠는데? 또 멈춰가지고 보잖아. 눈까지 돌아가네요. 등산 매장 앞에서의 지름신을 이기고 도봉산 입구에 도착. 오늘의 코스를 살펴보자. 야, 씨, 이렇게 산 커? 도봉 탐방 지원센터 산악구조대, 은서간, 다락능선, 포대정상, 와이계곡, 자은봉, 만장대, 신선대 패스, 주봉, 칼바위, 우회길, 도봉 주능선, 우이능선, 우이역, 하하산. 북한산 도봉산 4패산은 연결되어 있어 연계 산행을 할 수 있고 도봉산 신선대로 가는 코스도 다양한 코스가 존재하니 본인의 난이도에 맞게 선택하여 올라가면 된다. 오늘 산년이가 선택한 코스는 암릉 파티인 구간으로 암릉의 진수를 맛보고 싶다면 추천하는 코스. Let's go. 날씨도 좋고 시작은 언제나처럼 어렵지 않구나. 열심히 올라가다 보면 보이는 다락원 갈림길. 자은봉 쪽으로? 우리는 자은봉 방향으로 go. 이런저런 걸을만 하다. 좋구만. 와, 은서가. 나 많이 어렵지 않아서 아직까지는 괜찮아. 봄이 왔나봐요. 오지게 더워. 가을구간이 이제 조금 나오기 시작하네요. 아, 좀 편하고 쉽다 생각하면 아이러니하게 암릉 구간이 나타나더라고. 아, 신기하단 말이야. 아, 바지? 아, 더 죽어버릴 것 같아, 지금. 이날 바람이 세다 해서 겨울용 방풍 바지를 입고 온 것이 화근이었다. 아, 씨. 바람 분다고 해가지고 이제 바지를 찢고 싶다, 지금. 그런 바위 구간이 많아가지고 여기 올 때는 무조건 등산화 장갑 갖고 오셔야 되고. 근데 바위가 갈만해요. 단 거. 덴절 위험하다. 근데 올라갈 수도 있을 것 같은데. 아니 올라갈 수 있지. 근데 위험하니까 안 가는 거지. 한번 이리로 올라가 볼까? 박박 우겨서 혼자 리치 등반을 시도하는 산년이. 나는 모험을 좋아하는 여자다. 따라서 올라. 아저씨 따라서 올라가면 돼요? 응, 이렇게 올라. 안 될 것 같은데? 안 되겠다. 안 되겠다. 무섭다. 역시 오빠 말을 들을걸. 결국에 이렇게 올걸. 이그 결국 이럴 것을. 너무 무서웠어. 오빠 웃겠다. 갈 수 있을 것처럼 하더니 못 가서. 여기 뭐야? 어느덧 도착한 은서감. 바위 곳곳에 앉아 계신 부처상이 매우 인상적이었다. 은서감부터는 암릉 파티가 시작되는 구간. 이제 시작이다. 나 옆구리 당겨. 좀 쉬었다 가자. 와, 아까 우리가 올라오기 전에 갔던 데가 어디지? 지금 그런 거 물어보지 마. 여기 올라왔으면 등산이야. 감사합니다. 매운맛 암릉을 지나치면 천국 같은 계단이 보인다. 아, 편하도다. 이곳이 천국일세. 끝내주는 경치. 도대체 저 산자락 밑에 어떻게 사찰을 만들었을까? 신기하네. 이 구간에서 한껏 쉬도록 하자. 포대 전망대.
얼마 안 남았네. 이제 포대 정상까지 찐 매운맛 코스가 기다리고 있을 터이니 계속 올라가. 아이고야 경사를 보시게나. 솔직히 이곳은 초급자 코스가 아닌 것만은 확실해 보였다. 운동해야 돼. 좀 위험하다. 와이 계곡은 진입도 안 했는데 와, 정말 가파른 암릉 구간. 한 명만 올라갈 수 있는 폭. 전혀 자비롭지 않은 코스일세. 조금만 더 힘내자. 아, 여기 쉬는 데구나. 포대 정상 거의 다 왔다. 이 계단만 올라가면 포대 정상 도착이다. 포대 정상에서 Y 계곡 초입로까지는 진짜 엎어지면 코 닿는 곳. 정말 멀지 않다. 유명한 와이계곡이 얼마나 힘든지 한번 봐야겠어요. 억소리가 나는 정도까지는 아닌 것 같은데. 오! 별거 없는 건 아니다. 저거를 못 봤다 내가. Y 계곡의 난이도는 정말 별게 아닌 게 아니었다. 야이씨 완전 90도 구간이잖아. 이 구간은 내려가는 것도 올라가는 것도 온 몸의 근육을 이용해야 하고 중간에 힘이 빠지면 안 되는 곳이었다. 왜 이곳이 사고발생 구간인지를 알 수 있었던 코스이니 암릉을 타는 것을 꽤 즐기는 산년이는 주말이 아닐 때 오면 재미지게 Y 계곡을 즐길 수 있을 것만 같았다. 팍팍 올라가야 하는 건데 주말에는 보다시피 사람이 많기에 기다리면서 올라갈 수밖에 없었다. 천천히. 우와, 왜 Y 계곡이 위험한지 알 수 있을 것 같은 풍경. 직접 보니 일단 경사도도 살벌하고 한 명씩만 갈 수 있는 폭. 위로 올라갈수록 경사도가 심해지면서 양 옆에 낭떠러지 사이를 걸어가는 심장 쫄깃한 순간을 경험할 수 있었다. 그래도 경치는 정말 뜻발 나는구나. 괜찮아. 아, 재밌어. 야. 진짜 재밌다, 진짜 재밌다. 야, 중간에 힘 빠지면 큰일 나게 하겠다. Y 계곡을 지나 주변 풍경 감상을 한번 해주시고 신선대로 향했다. 아이고야, 신선대에 올라가는 길에는 긴 줄이 생겨 있었으니 저기가 신선대요. 근데 주말을 잘못 잡아서 저기 다 지금 줄 서 있어. 사진 찍으려고 지금 여기. 그래서 오늘은 신선대 올라가는 거는 패스하려고요. 그냥 여기까지만 딱. 다른 코스로 얼마든지 도봉산을 즐길 시간은 많기에 우리는 다음을 기약하며 하산하기로 결정했다. 산년이는 주봉과 칼바위를 직접 지나갈 줄 알았는데 우리는 우회 길로 돌아간 것이었다. 하산 중 멋진 경치를 즐기며 맥주 한 잔. 안 돼. 신선이 따로 없도다. 이곳이 천국이구나. 이런 경치 보면서 그래, 날씨 딱 이 정도가 난 딱 좋은 것 같아. 아까워 맨날 술을. 작은 거 사와. 긴 거 사오지 말고 왜 맨날 맥주를 버려. 아깝게. 이해를 할 수가 없네. 하산하는 길도 평범하지 않다. 능선을 타고 살짝쿵 오르락 내리락. 바위 구간도 적당히 있고 단점이라 하면 이 우이 능선. 너무 길다. 길어도 너무 길어. 힘들어. 이미 다락 능선과 Y계곡 구간에서 엄청난 에너지를 쓴 바. 우양이라고 해줘. 아니야 여기? 게다가 산년이는 공복 등산을 하는 편. 배가 고파서 죽을 것 같았다. 아침부터 먹은 거라곤 단백질바 하나. 근데 왜 이 우이 능선은 안 끝나니? 드디어 보이는 우이암. 전혀 우양이래요. 근데 바위가 되게 신기하게 생겼네. 빨딱 떠있네.
너 표현이. 아니야. 아니, 그냥 왜? 딱 써있잖아. 그치? 내가 이상한 게 아니야? 아니야, 나 아무 생각하지 않았어요. 무스골을 지나 이제 드디어 원통사다. 원통사를 지키고 있는 귀여운 강아지. 아이 귀여워. 근데 거기 아니고. 아이고 이뻐라. 아니 거기 말고 거기 안녕. 드디어 우이역 방향으로 하산 완료. 오늘의 산행은 매우 재밌었다. 와이 계곡도 정말 3년이가 예상한 대로 너무너무 재밌었고, 단지 이 우이 능선을 따라 내려오는 길이 너무 길어 지쳤을 뿐. 등린이들에겐 좀 힘든 코스 같고, 어느 정도 산을 타신 분들이라면 오늘의 산연이 코스는 정말 추천하는 코스. 오늘 도봉산 다락능선에서 와이 계곡 코스까지 그대들에게 도움이 됐길 바라며 다음에 보자고. 뿅. 생고기. 술이 들어간다. 쭉쭉쭉쭉쭉쭉쭉쭉쭉쭉. 언제까지 어깨춤을 추게 할 거야. 구독 눌러줘.